코골이로 인해 고민이신 분들이 많으시죠? 코골이, 그리고 그것과 자주 동반하는 수면 무호흡증에 대해 알아보도록 하겠습니다. 코골이는 자는 동안 여러 가지의 원인으로 인해서 공기 통로가 좁아지고 이곳을 지나는 공기의 흐름이 비정상적으로 점막을 진동하여 발생됩니다. 그러면 어떤 사람이 수면 중에 비정상적으로 기도가 좁아질까요? 대개 겉에서 보기에도 목이 짧고 굵으며 과체중인 사람에게 많이 나타날 수 있습니다. 하지만 마른 사람에게도 충분히 나타날 수 있으므로 과체중이나 비만이 아니라도 100% 안심할 수는 없습니다. 정작 더 중요한 것은 만성적인 수면 중 저산소증이 심장에 무리를 주게 되어 고혈압을 비롯한 여러 가지 심장 질환을 발생시키고 비만과도 연관이 있는 것으로 밝혀져 있습니다.